ตี้ครูบาอาจ๋ารย์เปิ้น โอ้ บ่มีใผจัดเน่อ วันนี้แตนกำ ก็จะขอต้านอาจ๋ารย์ได้ ถ้าเปิ้นบ่ติดหยังนะ หื้อได้เปิ้นมาเตสน์หื้อศรัทธาญาติโยมฟัง ตะกี้ก็ได้ฟังจบไปแล้วศรัทธา ต่อจากนี้ก็ปะกับอาตมาภาพ พระมหาสมชาติ ชาตะปัญโญ พระลูกพระหลานเน่อ นะ ของศรัทธาญาติโยมตังหลาย ตุ๊ปี้ตุ๊อาวของคนตี้อายุหนุ่มกว่าเนาะ ตุ๊น้องตุ๊นุ่ง สำหรับคนตี้เป๋นปี้สาว ถือว่าเฮาเป๋นญาติธรรม เป๋นคลื่น เป๋นครอบครัวสีขาวตวยกั๋น นะ บ่ได้ถือเป๋นครูบาอาจ๋ารย์ เป๋นผู้ฮู้มาแนะนำสั่งสอนนะ ก็ถือว่าเฮามาปะ มาอู้มาจัดรายก๋าน นำเรื่องราวดีๆ มาเล่าอู้สู่กั๋นฟัง บ่ได้มาสั่งมาสอนแต่ประก๋านใด ส่วนใดตี้มันเป๋นประโยชน์ เฮาก็เลือกเก็บเอาคนเดียวเนาะ เหมือนกับว่าเอาบ่านาวมาปุ๋ย เออ บ่านาวแก่นใดดีก็เก็บอันเอาไป อันใดบ่ดีก็ทิ้งมันไว้ตรงนั้น บ่ต้องเอาไปเนาะ ก้อนไก๊เอาส่วนใดดี ส่วนใดมีประโยชน์ เอาสิ่งนั้นไป ศรัทธา เป๋นประโยชน์กับตั๋วเฮา เอาละ ปบปะกั๋นวันนี้ศรัทธาจะนำเรื่องความขัดแย้งนะ ต่างๆ ตี้มีสำหรับสิงสารต่างๆ ตี้เฮาเป๋นหันเป๋นกู้ กู้ฮักกู้แค้นกั๋นนะ ศรัทธาญาติโยม ปะกั๋นก็ห้ำหันกั๋นนะ หมากับแมวนี่เนาะ เออ หมากับแมวปะกั๋นเมื่อใดก็ขย่มกั๋นเมื่อนั้นน่ะนะ ตึ้มถูกกั๋น หมาก็งอมใส่แมว แมวก็ตบหัวหมานะ แล่นหนีไป นะ พันธรรมชาติของสัตว์ตี้เป๋นของคู่กั๋น นี่ศรัทธา แล้วก็มีเหมย มีเสือนะ หมี กับผึ้งกา กับอันไม้เดื่อกา นี่ปะกั๋นก็ขูดก็หยาดอะเนาะ ไม้ตะเคราะห์เนี่ยนะ กับหมีนี่บ่ถูกกั๋นวะ แล้วก็ตี้เฮาหัน บัดเดี๋ยวนี้เปิ้นก็มีคลิปมีหยังมาออกหื้อเฮาผ่อเสมอเลย จะหันบ่อยๆ ก็คืองูเห่ากับพังพอน เขาว่าพังพอนนี่มันชนะงูเห่า งูเห่าเยียะหยังมันบ่ได้อีหลอ แต่เกยหันสู้กั๋นกู้เตื้อเนาะ พังพอนกับงูเห่านี่ มันก็บ่แน่เสมอไปนะ ถ้าพังพอนตั๋วใดประมาทพลาดพลั้งก็งูเห่าก็ฝังพิษเข้าไปในร่างของพังพอนก็ต๋ายได้เหมือนกั๋นแน่ศรัทธา งูเห่าก็เช่นเดียวกั๋น ถ้าเคลื่อนไหวจ๊านะ ปะเหมาะเคราะห์ดีพลาดไป ก็พังพอนก็กัดคอต๋ายได้เหมือนกั๋น เปลี่ยนกั๋นแพ้ ผลัดกั๋นชนะ ผลัดกั๋นแพ้อยู่อย่างอี้ สัตว์ชนิดนี้ แต่ปะกั๋นบ่ได้นี่บ่เกยล่นหนีกั๋นก็แล้วกั๋น เข้าใส่กั๋นสู้กั๋นตลอดนะ พังพอนกับงูเห่า มีเรื่องราวว่าในครั้งก่อนนู้นนะศรัทธา มีฤๅษีอยู่องค์นึ่ง อยู่ในป่าหิมพานต์ เป๋นผู้ตี้ได้อภิญญา 5 สมาบัติ 8 โอ้ อันนี้ธรรมะจั้นสูงเหมือนกั๋น แหมจั้นเดียวก็เป๋นพระอรหันต์ได้เหมือนกั๋นนะนี่นะ อภิญญา 5 สมาบัติ 8 แล้วก็อยู่ในป่าหิมพานต์ อยู่ในป่าเลิกเซิก อยู่องค์เดียว ศรัทธาญาติโยมปลีกวิเวกอยู่ ป้อฤๅษีเปิ้นอยู่อย่างนั้น บ่มีใผไปปรนนิบัติปัดปูดูแลทั้งสิ้น ฉะนั้นสิงสารสัตว์ต่างๆ จึงมาอยู่ใก้อยู่แมะอยู่แอม หวังบารมีป้อฤๅษีได้จ้วยคุ้มครอง ซึ่งในตี้ใก้ตี้จงกรมของต้านฤๅษีนั้น ก็มีจอมปลวกอยู่ตี้นึ่งนะ ในจอมปลวกนั้นเป๋นจอมปลวกเก่า ศรัทธา จอมปลวกเก่าตี้มีปลวกอยู่แล้ว ก็มีในจอมปลวกนั้นมีพังพอนตั๋วนึ่ง มาอาศัยอยู่ ขุดหูเข้าไปอยู่ในจอมปลวกเนาะ มีตี้มุงตี้บังสบายนอนอยู่ตังในสบายมาก ฝนก็บ่ตกหำ ต่อจากนั้นมา จอมปลวกนั้นก็มีงูตั๋วนึ่งนะ ใก้จากจอมปลวกนั้นไปก็มีงูตั๋วนึ่ง อาศัยอยู่ในโพรงไม้ ใก้ๆ กั๋นหั้นโด ศรัทธา งูเห่ากับพังพอนทั้งสองนั้นมาอยู่ใก้กั๋นน่ะ ศรัทธา มันก็ทะเลาะกั๋นกะวิวาทกั๋นอยู่เสมอเป๋นประจ๋ำอะเนาะ แต่ว่าก็รอดตั๋วมาได้นะ บ่เถิงต๋ายตึงคู่ ทะเลาะกั๋นเป๋นประจ๋ำ ป้อฤๅษีหันอย่างนั้น หันเวลาสัตว์สองตั๋วนี้ทะเลาะกั๋นก็สั่งสอน ตี๋กั๋นเยียะหยัง ต่างคนต่างกั๋วต๋าย พังพอนก็กั๋วต๋าย งูเห่าก็กั๋วต๋าย และเธอตังสองตี๋กั๋นเยียะหยังบ่าเดี่ยวนี้ อาหารของเธอมันก็บ่ใจ้อาหารของกั๋นและกั๋นลูนะ พังพอนก็มีอาหารของพังพอน งูเห่าก็มีอาหารของงูเห่า ทำไมเธอถึงได้มาตี๋กั๋นอยู่อย่างนี้ มันเจ็บ มันปวดนะ แล้วก็มันบ่มีความสามัคคี เฮาเป๋นสัตว์ป่าตวยกั๋นนะ อยู่ในป่าตวยกั๋นนะ ฮักกั๋นบ่ได้กา ปี้เป๋นน้องมีความสามัคคีกั๋นบ่ได้กา อู้เรื่องความสามัคคีหื้อแมงตังสองตั๋วนี้ฟัง ศรัทธาญาติโยม สัตว์ตั๋วถ้าป้อฤๅษีห้าม ถ้าป้อฤๅษีสอนก็ฟังเนี่ย เออ มันก็ฮู้กำเหมือนกั๋นนะ ต่อจากนั้นมา ศรัทธา เวลางูออกข้างไปตางนอก พังพอนก็โผล่ศีรษะออกมา แล้วก็อ้าปากนอนก๋นอยู่ตี้ฮูหั้นเนาะ อ้าปากเหีย นอนก๋นเหีย ฤๅษีไปหันพังพอนนอนก๋นนอนอ้าปากเหีย ก็ถามว่า เอ๊ะ พังพอน ปุ้นเป๋นชราพุทธะ ก๋ำเนิดเกิดเป๋นตั๋วตั้งแต่ท้องมารดา เนี่ย แมงนี่มันเกิดเป๋นตั๋วนะ จากในต๊องมาเลย บ่มีไข่เน่อ ศรัทธา ท่านได้ทำความรักใคร่กับงูตี้เป๋นอัณฑชะก๋ำเนิด เกิดเป๋นฟองไข่จากท้องมารดา ตี้เกยเป๋นศัตรูเก่ามาแล้ว แต่เหตุใดท่านจึงมานอนแยกเขี้ยวยิงฟันอย่างนี้ ในฮูของท่านนี้เล่า ภัยตี้ไหนจะมาเถิงแก่ท่านกา พังพอนก็ตอบว่า โอ้ คนเฮา สัตว์เฮาตังหลายควรรังเกียจ อย่าไว้วางใจ๋ศัตรูตี้กลับมาเป๋นมิตรนะ เดิมทีนี่ งูกับพังพอนนี่เป๋นศัตรูกั๋นนะ ป้อฤๅษีสอนหื้อมีความสามัคคีก็เลยมามิตรกั๋น พังพอนก็เลยว่า สัตว์ตังหลาย คนตังหลาย ควรรังเกียจ และก็บ่ควรจะไว้วางใจ๋ศัตรูตี้กลับมาเป๋นมิตร เพราะเหตุว่าภัยย่อมเกิดขึ้นแต่มิตรผู้บ่มีภัยก็มีนะ ภัยเกิดขึ้นแต่มิตรนั้น ย่อมเป๋นภัยอย่างร้ายแรง อาจจะตัดรากเหง้าบ่หล่ออยู่ได้ ดังนี้ ท่านฤๅษีก็ตอบ พังพอน เจ้าอย่าได้กั๋วไปเลย เฮาจะบ่หื้องูทำอันตรายแก่ท่านได้ตั้งแต่นี้ ตั้งจ๋ำเดิมแต่นี้ไป ฤๅษีก็หื้อกำมั่นสัญญาแก่พังพอน ตั้งแต่นั้นมาพังพอนก็ได้หมดความสงสัยในตั๋วงู ได้ปรองดองกั๋นอยู่เสมอมา ศรัทธา บ่ได้ทะเลาะกั๋นแล้วนะ ซึ่งท่านฤๅษีสอน มาจาติสุดท้าย งูกับพังพอนก็ได้เกิดมาเป๋นเสนาตี้เป๋นศัตรู แล้วก็กลับเป๋นมิตรกั๋น นี่ ศรัทธา เกยเป๋นศัตรูแล้วก็กลับเป๋นมิตร ส่วนฤๅษีก็ได้เกิดมาเป๋นพระพุทธเจ้า ถ้าบ่เกิดเป๋นพระพุทธเจ้า พระองค์ก็บ่ฮู้จะเอาเรื่องหยังมาเล่าอะเนาะ พระองค์เล่าเรื่องนี้ได้ก็เพราะว่าจาตินั้นนะ พระองค์เป๋นฤๅษีแหละ ก็เลยได้ฮู้เรื่องราวทั้งหมดนะ เอามาเล่าหื้อฟัง เรื่องนี้มีมาในกุลชาดกทุกกนิบาต ศรัทธา ก็จี้หื้อหันว่า ผู้ตี้เป๋นข้าศึกย่อมกลับมาเป๋นมิตรกั๋นได้ก็มี แต่หนตางตี้ดีตี้สุดก็คือหื้อกุลบุตรระมัดระวังข้าศึกตี้กลับมาเป๋นมิตรนั้น จะคิดประทุษร้ายแก่ผู้อื่นหรือไม่ อย่านอนใจ๋ในผู้ตี้เป๋นมิตร เพราะมิตรย่อมทำอันตรายหื้อกับมิตรได้สนิทกว่าผู้อื่นนะ ศรัทธา จะไปลืมว่ามิตรนี่ย่อมทำอันตรายได้สนิทกว่าผู้อื่น เพราะว่ามันฮู้ตี้เข้าตี้ออก ฮู้ว่าเฮากึ๊ดหยัง ใด ฮู้เฮาเป๋นคนอย่างใด เฮามีความอ่อนไหวด้านใด เฮาเป๋นคนอย่างใดนี่ คนตี้เป๋นมิตรของเฮามันฮู้หรอก ถ้ามันกลับมาเป๋นศัตรูของเฮานี่ โอ้ มันฮู้เขาฮู้เฮาหมดอะ เฮาเข้าบ้านเวลาใด เฮาจะไปหั้นไปนี่เวลาใด มันจะทำร้ายเฮาก็สามารถทำร้ายได้ง่าย นี่เปิ้นบอกว่า คนตี้เป๋นมิตรนี่ ถ้ากลับมาเป๋นศัตรูนี่น่ากลัวตี้สุด ศรัทธา คนตี้เป๋นศัตรูกลับมาเป๋นมิตรก็อย่าคิดว่ามันเป๋นมิตรไปเมินนานนะ บ่แน่เหมือนกั๋น ฉะนั้นต้องระมัดระวังในความสัมพันธ์นั้นๆ แต่บ่ใจ้ว่าระวังจ๋นระแวง ระแวงจ๋นสงสัย สงสัยก็ก๋ายเป๋นศัตรูกั๋นแหมนี่ก็บ่ใจ้ หื้อระวังเพื่อจะป้องกั๋นตั๋วเอง บ่หื้อได้เกิดความผิดพลาด ต้องสอดส่องสังเกตตังกาต่างๆ กิริยาอาก๋านเขาเปลี่ยนไปกา อะหยังมันเปลี่ยนไปกา ตี้เกยอย่างโน้นอย่างนี้ โอ้ บ่าเดี่ยวบ่เหมือนเดิม ก๋านอู้ก๋านจ๋าอะหยังต่างๆ อันนี้ก็วิเคราะห์วิจัยได้ว่า โอ้ อาจจะมีอย่างตี้ทำหื้อเขาเปลี่ยนไป ก็ต้องระมัดระวังอย่างนี้เนาะ นี่ศรัทธา อย่างบ่าเดี่ยวนี้นะ ตี้ฮบกั๋นลุ่งตุ้งตั้งนี่ ยิงกั๋นไปยิงกั๋นมานี่ ประเทศไทย ประเทศเพื่อนบ้านประเทศนึ่ง จากตี้เกยเป๋นมิตรกั๋นเน่อ จากตี้เกยมิตรกั๋น ถ้อยทีถ้อยอาศัยกั๋น แต่เฮาคิดว่าเปิ้นเป๋นมิตรอี้เน่อนะ เปิ้นจะคิดอย่างนั้นหรือไม่ก็บ่ฮู้เนาะ เพราะต๋ามประวัติศาสตร์ตี้ผ่านมานี่ก็ไว้ใจ๋เปิ้นตึงบ่ได้อะ นะ เปิ้นเป๋นอย่างอั้นมาแต่ใดแต่เดิมละเนาะ บ้านเฮาอะ เป๋นคนบ่ค่อยมีสัจจะเอกอะนะ ถ้าจะว่าตลบตะแลงตอแหลอี้มันก็เกินไปอะเนาะ บ่ค่อยมีสัจจะ ว่าอย่างนึ่งทำอย่างนึ่ง ว่าจะหยุดแล้วจะหยุดแล้ว แต่ไม่หยุดสักทีนี่ ตอบโต้โต้ตอบมาก่อน อันนี้เฮาก็ฟังข่าวอย่างก็คิดดูกั๋นแล้วกั๋นศรัทธา บางครั้งมันก็เป๋นลักษณะอย่างนี้นะ ความสัมพันธ์ระดับประเทศ เกยเป๋นมิตรกั๋นนะ เฮาเกยจ้วยเหลือเปิ้นมาอย่างต่างๆ แต่พอมาเป๋นศัตรูก็อย่างตี้ว่านะ มันฮู้เขาฮู้เฮา ไส้ศึกของเปิ้นนี่ก็ โอ้ แผงตั๋วมาอยู่กับปี้น้องจาวบ้าน มาอยู่กับทหาร เอาไปเอามาตี้แต๊บอกพิกัดทหารอยู่หั้นกี่คนกี่คนนะ ปักหมุดส่งไปหื้อเปิ้น เปิ้นยิงมาตรงตี้ทหารอยู่นั้นศรัทธา อันนี้คือมิตร มิตรมาเป๋นศัตรู ศัตรูมาก๋ายเป๋นมิตรนี้อันตราย ต้องระมัดระวังไว้เนาะ ในชีวิตประจ๋ำวันของหมู่เฮาทุกคน ปฏิสัมพันธ์ตี้มีต่อกั๋นนะ ญาติปี้น้อง คนฮักคนชอบพอกั๋น เปื้อนฝูงต่างๆ รักษาระยะห่าง ได้ดูได้เช็คได้มอง นอกจากจะมองแต่แง่ดี บางครั้งบางทีก็ระมัดระวังพ่อง บางทีมองแง่ดีเกินไปนี่ กึ๊ดว่าเปิ้นดีอย่างเดียวนี่ ทั้งๆ ตี้เปิ้นลอบกัดเฮาตังหลัง กว่าจะฮู้ตั๋วบ่มีแล้วเนาะ แก้ไขหยังบ่ได้แล้วก็มีนะ นี่คือสิ่งตี้นะ เฮาในก๋านดำเนินชีวิตทุกวันทุกวันต้องมีความระแวดระวัง ระวังตั๋ว ระวังระไว เอาไว้อยู่ทุกเมื่อเชื่อวันในเหตุก๋ารณ์ต่างๆ ในก๋านคบหาต่างๆ อะหยังก็ต๋าม เปิ้นว่าถ้ามันอยู่ใก้เกินไป มันบ่มีช่องว่างหื้อเฮาได้หายใจ๋ หื้อเฮาได้ตรวจสอบ บางทีต้องห่างเหียพ่อง ต้องดูเหียพ่องนะ บางคนนี่ศรัทธาอี่ป้ออี่แม่ตังหลาย โอ้ คบหากับเฮาได้ก็เพราะว่าเฮามีผลประโยชน์ต่อเขา เฮามีผลประโยชน์ต่อเขานะ มาหยิบมายืมนู่นนั่นนี่ นี่ พอเถิงเวลาตี้เฮาเดือดร้อนมาพ่อง ไปหาเปิ้นก็ว่าบ่มี อย่างนู่นอย่างนี้ บางทีนี่ตัดสัมพันธ์เฮาไปเลยก็มี ยามมั่งมีมากมายมิตรหมายมอง ยามหม่นหมองหมู่มิตรไม่มองหานะ ยามยากจนหมู่มิตรไม่มองมา แม้ยามที่ไม่มีอะไรมา หมูหมาก็ไม่มามองเนาะ ก่อนเปิ้นว่าแหมอย่างนี้ว่าไปเลยเนาะศรัทธานะ มันจะเป๋นเสียอย่างนี้เป๋นส่วนใหญ่ ตี้คนเฮาตังหลาย อี่ป้ออี่แม่หลายๆ คนเกยปรารภว่า เอ๊ะ ต้านอาจ๋ารย์ อี่แม่ไปตี้ไหนหมอเปิ้นตึงทายว่า อี่แม่นี่ทำกุนคนบ่ขึ้น มันถูกแต๊นาอาจ๋ารย์ว่า ร้อยตังร้อยทุกคนเนี่ย ศรัทธามีความฮู้สึกอย่างอี้นะ ฮู้สึกอย่างอี้ ว่าทำกุนกับคนบ่ขึ้นนะ จ้วยเหลือเปิ้นแต๊เน่อ แต่เถิงต๋าตั๋วเปิ้นบ่เกยจ้วยนะ แถมบ่ปอนี้ยังหื้อร้ายว่าร้ายเฮา ยืมเงินยืมทอง ต๋อนยืมไปเนี่ย โอ้ จะใจ๊วันโน้นวันนี้ เมินต๋ามเมิน เอาแข้งขาลิลืมไปเหีย เฮาถามก็เดียดเฮาด่า ตองตะอี้นึ่งนะ เดี๋ยวมีตึงจะหื้อ เอาไปเอามาบ่หื้อเป๋นน้ำแล้ว ผิดกั๋นเป๋นน้ำแล้วไปเอี้ย ศรัทธาญาติโยม เรื่องราวอย่างนี้มีในชีวิตประจ๋ำวันของทุกๆ คนเสมอ ศรัทธา บ่นักก็น้อยแล้วแต่วิบากกรรมใผมันเนาะ เปิ้นจึงสอนจึงเตือนว่าต้องระมัดระวังในความสัมพันธ์ เปื้อนสนิทกั๋นมากเต้าใด ก็ต้องเกรงใจ๋กั๋นมากเต้านั้นนะ ศัตรูเกลียดชังกั๋นเต้าใด ก็หื้อใส่ใจ๋เขามากเต้านั้นเหมือนกั๋น เฮาต้องหามุมตี้ดีสำหรับจะมอง คนตี้เป๋นมิตรใจ้ว่าจะมีมุมเดียวว่าเป๋นมิตรตลอดไปนะ ศรัทธา บางเตื้อบางทีนี่บ่กึ๊ดว่าคนตี้เฮากึ๊ดว่าเป๋นมิตรจะอู้เถิงเฮาด้วยกำแบบตี้ว่า โอ้ ฟังแล้วตกใจ๋ตักหงายตุ้มเลยอะ ต่อหน้าเฮาก็อู้จัดดีเนาะ แต่ว่าพอลับหลังมากาอย่างมากานี่ โลกธรรมแปดทำงาน นินทาว่าร้ายอย่างโน้นอย่างนี้นี่ ยิ่งถ้ายืมเงินยืมทองนี่ ถ้าเฮาหื้อนี่ โอ้ สรรเสริญเยินยอ เฮาหื้อความจ้วยเหลือนั่นนี่ นี่ชื่นอกชื่นใจ๋สรรเสริญเยินยอ แต่ลองเฮาไปขอยืม ขอความจ้วยเหลือไปกาเนี่ย มักจะบ่ค่อยได้คนแบบนี้นะ ศรัทธา มากู้มายืม มาขอมายืม ถ้าเฮาหื้อนี่ดีดี แต่วันใดเฮาบ่หื้อมาแล้ว เอาแล้วนะ โอ้ ขอความจ้วยเหลือเต้าอี้นึ่งบ่ได้ โธ่ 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 เมื่อก่อนนี่ เนี่ย ได้ดิบได้ดีมาย้อนใผ ว่าไปหลายอย่างหลายประก๋านอย่างอี้ก็มีนะ สังคมของเฮานี่ เฮาก็จะต้องทำใจ๋ จะต้องมีใจ๋ตี้หนักแน่น ถ้าเจอสถานก๋ารณ์อย่างนี้ นึกเถิงนิทานเรื่องนี้ไว้หื้อดีเน่อ ศรัทธา พังพรกับงูเห่า ก๋านตี้มิตรจะมาเป๋นศัตรู ก๋านตี้ศัตรูจะมาเป๋นมิตร มันเกิดขึ้นได้ มันเกิดขึ้นได้รูปแบบใดก็แล้วแต่ เปิ้นหื้อระวังตึงสองรูปแบบ กรณีตี้ศัตรูมาเป๋นมิตรนี่ก็เป๋นไปได้ เปิ้นเถิงบอกว่าเฮาจะไปจังใผหื้อมันสุดโต่ง จังใผจ๋นตี้ชนิดตี้ว่าจะบ่เผาผีกั๋น แต่วันนึ่งมันคืนดีกั๋นขึ้นมานี่ ศรัทธา โอ้ นะ เฮาจะเสียใจ๋ในสิ่งตี้เฮากระทำไป จะฮักจะจังอย่างใดนี่ ศรัทธาญาติโยม หื้ออยู่ในตางสายก๋างนะ ถ้าเปิ้นกระทำต่อเฮานักนะ โอ้ บ่ไหว เฮาก็หลีกเว้นเหีย บ่ต้องไปก่อกรรมทำเวรหื้อมันเป๋นศัตรูต่อกั๋นตี้นักหนาเข้าไป บางทีถ้าเฮาบ่ตอบโต้ บ่โต้ตอบ เปิ้นบอกว่าปรบมือข้างเดียวมันบ่ดัง มีคนมายืนด่า บง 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 เฮาเดินหนีไปเหีย เฮาเงียบเหีย เฮาบ่ตอบโต้ ก๋านทะเลาะเบาะแว้งก็บ่เกิดขึ้น แต่เมื่อใดตี้เฮาตอบโต้ มันด่ามา เฮาด่ากลับ ด่ากั๋นบ่แป๊ก็ลุกกุยโจดกั๋นเนี่ย เกิดศัตรู เกิดบาดเจ็บบาดหมางกั๋นขึ้นมาหลายเรื่องหลายประก๋าน อันเนี้ยนะ ศรัทธา เปิ้นเถิงบอกว่า หื้อระวังทุกอย่างนะ ระวังตึงมิตร ระวังศัตรู อย่าไปกึ๊ดว่ามิตรนั้นจะเป๋นมิตรตลอดทุกเจ้นทุกจาติไปนะ มันบ่แน่ มันบ่แน่ ถ้ามันหมดบุญต่อกั๋น หรือว่าอีกคนนึ่งนี่คุณธรรมต่ำ อีกคนนึ่งคุณธรรมบ่เสมอกั๋น ถูกยุแยงตะแคงลั่วนะ ยุแยงว่า โอ้ บ่านี้มันว่าหื้อคิงอย่างอี้ อย่างอี้ อย่างอี้ มันว่าหื้อเธออย่างอี้ อย่างอี้ มันว่าอี่แม่อย่างอี้ อย่างอี้ บ่ฟังใต้ บ่ฟังเหนือ ทั้งๆ ตี้คบหากั๋นมาเมินนาน บ่ถามเฮาสักกำ เอาไปโขดเกลียด เอาไปจังเฮา เป๋นพรรคเป๋นพวกแหมกลุ่มนั้นไป ตี้เปิ้นบ่หวังดีต่อความสัมพันธ์ของเฮา อันนี้อาตมาเกยประสบมากับตั๋วเอง เกยสมัยเป๋นนักเรียนปู้นนะ ศรัทธาญาติโยม คบกับเปื้อนคนนึ่ง กิ๋นสุกกิ๋นดิบตวยกั๋น ไปมาหาสู่กั๋น ไปไหนไปตวยกั๋นนะ กิ๋นข้าวก๋างวันในโฮงเฮียนกิ๋นตวยกั๋น ไปแอ่วไปหยังตวยกั๋น ต้องสนิทสนมกั๋น แทบจะนอนตวยกั๋นก็ว่าได้อะเนาะ เป๋นเปื้อนกั๋นตี้ฮู้ใจ๋กั๋นอี้เต๊อะนะ แล้วทีนี้มันมีอีกคนนึ่ง มันเป๋นใดบ่ฮู้นะ มันอิจฉาความสัมพันธ์ระหว่างเปื้อนอาตมากับเปื้อนเนี่ย มันก็มาแทรกก๋างโดยวิธีก๋านเล่าหื้อฟัง อาตมาเนี่ยไปจีบแฟนของเปื้อนว่า เปื้อนคนนั้นว่าอาตมานี่ไปไว้ใจ๋มันเน่อนะ มันนี่ไปจีบแฟนคิงอย่างอั้นอย่างอี้ หันตรงหันอย่างอั้นอย่างอี้อะ อาตมาก็บ่ฮู้เรื่องฮู้ราวอะเนาะ เฮานี่ฮักเปื้อนนี่เป๋นคนเขียนจดหมายหื้อเปื้อนแหมก่อนเนี่ย เอ๊ะ เฮามีความกึ๊ดอย่างอั้น แต่เฮาบ่ฮู้นะ เฮาบ่ฮู้เหตุก๋ารณ์เรื่องนั้น แต่ฮู้ว่าเปื้อนตี้เกยสนิทสนมกั๋น เริ่มตี๋ตั๋วออกห่าง เหมือนกับโขดอะหยังกั๋นนี่ เออ ก็แปลกใจ๋ ดีๆ อยู่ดีๆ ก็มาเป๋นอย่างอี้ แต่ก็เก็บความสงสัยบ่ได้สนใจ๋อะหยัง เฮาก็ชีวิตของเฮา เฮาก็อยู่ไป เฮาก็ทำ แต่ก็มีแต่ความสงสัย โอ้ จ๋นปอจบโฮงเฮียนมาแล้วเนี่ย ศรัทธา มีอยู่วันนึ่ง สองคนนั้นเนาะ มาแอ่วหาอาตมาตี้บ้าน ต๋อนนั้นจบละ อาตมาอยู่ตี้บ้าน อยู่กับแม่ ทำมาค้าขายอยู่ในเวียง อยู่บ้านในเวียง คนนั้นนี่ คนตี้ยุแย่นี่ไปเป๋นตำรวจอยู่จังหวัดนึ่งเนาะ แล้วคนนี้ คนตี้เป๋นเปื้อนอาตมานี้ก็อยู่ตี้อำเภอตี้อาตมาอยู่นะ เขาปากั๋นมาแอ่ว เฮาก็แปลกใจ๋ว่าไอ้สองคนนี้มันมาหาเฮาเยียะหยัง มาก็เอา สมัยนั้นก็เอาเหล้าเอาหยังมากิ๋นกั๋นเนาะ มานี่กั๋น เฮาก็ เออ ในเป๋นเจ้าของบ้าน ก็ซื้อกับข้าวกับป๋า ซื้ออะหยังมาสู่มาเลี้ยงมาดูเขา อู้กั๋นไปอู้กั๋นมา เขาก็สารภาพหื้อฟังอะ สารภาพหื้อฟังเรื่องราวตี้ตั้งแต่สมัยตี้เป๋นนักเฮียนน่ะ เล่าหื้อฟังว่าเป๋นอย่างนี้ อย่างนี้ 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 เขาบอกว่าตั้งแต่หั้นมานี่ เฮาก็คือเฮาเฉยๆ เฮาเหมือนกับบ่ทุกข์บ่ร้อนอะหยังอี้นะ แต่เขานี่บ่สบายใจ๋สักวัน คนตี้ยุแย่นั้นนะ เขาได้เป๋นตำรวจแล้ว เขาก็มาอู้หื้อฟังว่า คือเขามาบ่ฮู้ว่ามันเป๋นอะหยัง เขาถึงได้ทำอย่างนั้นอี้นะ เขาว่านะ เออ มันก็อู้กั๋นไปอู้กั๋นมา เฮาว่า เออ เฮาก็บ่ได้ถือสาหยัง เพราะเฮาก็ยังฮักเปื้อนอยู่เหมือนเดิมเนี่ย บ่กึ๊ด แต่ว่าเรื่องนี้ก็เหนือความคาดหมาย เฮาบ่กึ๊ดว่าคนซึ่งเป๋นรุ่นปี้เนาะ ตี้ยุแย่นั้นนะ รุ่นปี้จะกึ๊ดกับเฮาแบบนี้ หรือว่าได้ทำแบบนี้อะ ก็อู้กั๋น แล้วก็ใค่หัวกั๋นว่า เอ๊ะ เรื่องนี้มันก็เป๋นเรื่องตี้แปลกนะ ก็ถามเขาว่า ทำไมถึงมาอู้หื้อฟัง เขาบอกว่า ถ้าบ่อู้หื้อฟังนี้ วันนึ่งถ้าเขาต๋ายไป เขาคงบ่สบายใจ๋อี้นะ แล้วก็ตั๋วเฮาเองเนี่ย เวลาถ้าบ่ได้ขอโต้ษกั๋น บ่ได้บอกกล่าวกั๋นเนี่ย มันก็คงทำใจ๋กั๋นไปเมินเอี้ย ศรัทธาอี่ป้ออี่แม่ จากนั้นมาบ่เมิน ปรากฏว่าคนตี้เป๋นเปื้อนอาตมาเนี่ย เอารถไปลง เอารถไปลง แล้วก็เสียชีวิตไป น่าแปลกดีเหมือนกั๋น แล้วก็ต่อมาบ่เมินนานนะ เมินอีกเตื้อนะ เมินนานก็บ่ใจ้ อยู่มาแหมหลายปี๋ คนตี้เป๋นตำรวจตี้อู้เถิงน่ะ เออ ก็ไป ก็เสียชีวิตโดยเรื่อง โดยทางรถเหมือนกั๋นเนาะ อันนี้ก็บ่เกี่ยวกับอาตมาหรอก แต่ว่าเปิ้นก็คงสบายใจ๋ เพราะเปิ้นได้อู้ เปิ้นได้อู้ เปิ้นได้เผยความจริงเนาะ แสดงว่าเป๋นคนตี้สุดยอดศรัทธา ผิดและยอมฮับผิดนะ เปิ้นก็ฮู้มาบ่ลูนนี้อี้เต๊อะนะ ระยะหลังมา เปิ้นก็ เฮาบ่ได้มีพฤติกรรมอย่างนั้น เฮาบ่ได้เป๋นคนตี้ทำอย่างตี้เขากึ๊ดกั๋นอยู่ ตี้เขาใส่ร้ายเฮาอะ เฮาบ่ได้เป๋นอย่างอั้น เขาก็เลยฮู้สึกผิดนะ ยิ่งเฮาผิด เขายิ่งฮู้สึกผิดเข้าไป จึงได้มากล่าวคำขอโต้ษและบอกความจริง อันนี้ก็คือเหมือนกับว่าเป๋นมิตรแล้วมาเป๋นศัตรู เป๋นศัตรูแล้วก็ก๋ายเป๋นมิตร สามตลบเนาะ เออ เป๋นเรื่องธรรมดาศรัทธาเนาะ เออ อี่ป้ออี่แม่ตังหลาย ปี้น้องตี้ฟังรายก๋านอยู่ในขณะนี้ ตางเจียงใหม่เนาะ ตางเมืองฝางเนาะ ปี้น้องเมืองฝาง บ้านห้วยงูใน แม่บุญปั๋น ตาเหียงนะ ศรัทธาญาติโยม บ้านห้วยงูใน แม่ย่าบัวผัด กุลันนะ ต้นสาดนะ แม่ดี แม่มีชัย ปิญโญภาส แม่ละพรเนาะ แม่ละพร โยมแม่ แม่ละมุนกับแม่ละพร ยะ แม่ย่าอะหยังก็ แม่ย่า เออ อยู่ตางฝางนะ ลูกสาวจื้อแม่ละพรนะ เออ ก็ถ้ามีโอกาสไปจะไปเยี่ยมเนาะ อุ๊ยหม่อนเนาะ อายุ 80 90 แล้วศรัทธา 90 ป๋ายแล้วกะฮู้เนาะ 90 แก่ๆ แล้วเหมือนกั๋นนะ ก็อยู่ฟังรายก๋านอยู่เยอะ ตางเมืองฝางนะ ตางเมืองฝาง แม่อาย ชัยปราการ แม่มะลิวัลย์ พิเคราะห์งาน อี่ลอ โยมแม่ว่าจะมาฟังเตสน์มหาชาติเหมือนกั๋น อาจ๋ารย์ วันเดือนหน้า ได้ไปเนาะ เออ มาเนาะ ปี้น้องตางเมืองฝาง มาเป๋นก๋ำลังใจ๋กั๋นพ่องก่ะเนาะ เวียงป่าเป้าเปิ้นยังมาแอ่วหากั๋นนะ ตางเมืองฝาง วันตี้ 3 เดือนสิงหาเนาะ ศรัทธา ต๋อนนี้สถานก๋ารณ์น้ำท่วมตางเมืองน่าน พอจะได้เดินทางไปจ้วยเหลือตางปี้น้องตางเมืองน่านแล้วนะ ฝนฟ้า น้ำท่าก็ลดลงมาพ่องละ แต่ได้ข่าวว่าจะมีฝนมาแหมชุดนึ่งก่อนวันตี้ 3 นี่อี้นะ ก็หวั่นๆ อยู่เหมือนกั๋นว่า โอ้ กั๋วมันจะขึ้นมาอย่างเก่า ไปตกตี้อื่นตางอื่นเพิ่งเนาะ จะไม่ซ้ำเติมกั๋นนักนะ ตางเมืองน่าน ปี๋นี้โดนหนักศรัทธา สามรอบไปแล้วนะ ตี้เมืองน่านนี่ความเสียหายสูงมาก เยอะมาก วังมินฮะ ในตั๋วเมืองนี่สูงเป๋นเมตร เมตรป๋ายปู้นนะศรัทธา ต้าวังผานี่สูงเป๋น 2 เมตรกว่า โอ้ หันแล้วใจ๋หายศรัทธาเหยเนาะ วัดอัน วัดนิโครธาราม อาตมาก็นิโครธารามนี่ก็ยังบ่ได้ส่งความจ้วยเหลือไปกำเตื้อนะ เดี๋ยวก็จะได้ส่งความจ้วยเหลือผ่านไปหาต้านอาจ๋ารย์พระครูอนุกูลนันทกิจเนาะ ก็จะได้จ้วยเหลือในเรื่องของ โอ้ งานเอกสารงานอะหยังเสียหายหมด สูญหายหมดศรัทธา เครื่องไม้ความมือตี้อยู่จั๊นล่างนี่เสียหายหมดนะ ปี๋ตี้แล้วก็เสียหายโละไปรอบนึ่ง ปี๋นี้ก็เสียหายแหม เป๋นเอกสาร เป๋นอะหยังต่างๆ เอาบ่ตันสักอย่างเนาะ เออ น้ำน่านปี๋นี้ขึ้นมานัก ตี้อำเภอต้าวังผา อำเภอปัว อำเภอทุ่งช้างเนี่ยศรัทธา นักหนา วันตี้ 3 อาตมาภาพกับต้านอาจ๋ารย์ใหญ่พระมหานพดลสุวรรณเมธี แล้วก็ตางวิทยาลัยสงฆ์นครลำปาง จะนำความช่วยเหลือจากลำปางส่งผ่านไปยังวิทยาลัยสงฆ์จังหวัด นำเข้าลงไปจ้วยในพื้นที่ตี้เปิ้นสำรวจตรวจสอบไว้ ว่าความจ้วยเหลือยังเข้าไปบ่เถิงเนาะ ศรัทธาใผตี้จะร่วมด้วยจ้วยกั๋นเนาะ ต้องก๋านเป๋นข้าวสารอาหารแห้ง มาม่าปลากระป๋อง มาม่าปลากระป๋อง ถ้าเป๋นหมู่บ้าน ถ้าเป๋นชุมชนนะ อยากจะหื้ออาตมาไปฮับเอาเองนะ ศรัทธาญาติโยมก็นัดหมายมาเนาะ ในจังหวัดลำปาง เจียงใหม่นี่บ่ฮู้ตันบ่ตัน ถ้าจะไปเอาแต่คงบ่ไหว ก็หาตี๋รถไปไก๋ เอาใก้ๆ นี้กั๋นแล้วกั๋น ตี้ลำปาง ถ้าใผจะร่วมด้วยจ้วยกั๋นกับอาตมาภาพเนาะ เป๋นน้ำดื่มจะเอาไปสัก 100 แพ็คก็เปาะเนาะ น้ำนี่มันหนักหน่อยศรัทธา เอาไปนักก็บ่ไหว จะเอาเป๋นข้าวสารอาหารแห้ง มาม่าปลากระป๋อง สิ่งเหล่านี้พอจะนำไปบรรทุกไปได้สะดวกอยู่ ใผตี้จะร่วมด้วยจ้วยกั๋นในโครงก๋านนี้ ผ่านอาตมา ผ่านอาจ๋ารย์พระมหานพดล สุวรรณเมธี แล้วก็ผ่านตางวิทยาลัยสงฆ์นครลำปาง สะดวกช่องตางไหนก็ติดต่อมาได้เนาะ สะดวกช่องตางไหนติดต่อมาได้ ตะเจ๊าเนาะ ได้ไปดูธรรมาสน์ตี้บ้านนางแล ซึ่งเป๋นแหล่งผลิต วันก่อนไปสั่งโต๊ะหมู่บูชา ชุดโต๊ะหมู่เก๊าเนาะ เพื่อจะเอามาประดิษฐานพระพุทธรูปพระประธานในศาลากุฏิธรรมวิพัฒน์อนุสรณ์ มีญาติโยมเปิ้นถวายพระพุทธชินราชนะ 12 นิ้วนะ หน้าตัก 12 นิ้ว ความสูง 26 นะ ความกว้างฐานตังล่าง ฐานชุกชีอยู่ตี้ 22 ก็ได้โต๊ะหมู่มา ไปสั่งเปิ้นไว้ตี้บ้านนางแล ก็ไปดูว่า โอ้ เปิ้นมีธรรมาสน์ ก็จะต้องก๋านธรรมาสน์ ธรรมาสน์ชุดเมาะๆ เอามาไว้ตี้สักชุดนึ่ง แล้วก็ชุดใหญ่เอาไว้ตี้ศาลาหลังใหญ่ เพราะว่าวันก่อนนี้ธรรมาสน์ชุดนั้นนี่มันบ่มีฐานตั้งฐานรองตังลุ่มเนาะ ก็ดูว่าจะต่ำไปต๋อนตั้งธรรมหลวง ก็มีญาติโยมเปิ้นมาปรารภว่า ต้านอาจ๋ารย์ใค่ได้ธรรมาสน์สูงแหมน้อยเนาะ หรือว่ามีฐานรองตังลุ่มมา ความจริงธรรมาสน์สูงก็มีอีกตั๋วนึ่งอยู่ในวิหารนะ ถ้าขยับย้ายมา มันก็ย้ายไปย้ายมา มันจะเสีย ก็เลยมา โอ้ ไปดูถ้ามีก็จะซื้อมาไว้ตี้ศาลาหลังใหญ่นะ ก็ไปดูปรากฏว่ามันบ่มีรุ่นตี้ถูกใจ๋อะ ศรัทธา บ่มีรุ่นตี้ถูกใจ๋ แต่ว่าไปถูกใจ๋ขันแก้วตังสาม วันก่อนนี้ได้เอาขันแก้วตังสามตี้ญาติโยมแม่บัวลอย สายเขียวเปิ้นเอาถวายตี้กุฏิตังลุ่มนี้ เอาไปใจ๊ตี้ศาลาใหญ่ แต่มันเป๋นขันแก้วตังสามชุดเล็กเนาะ มันเหมาะกับศาลาตังลุ่มนี้ แต่ว่าศาลาใหญ่นี้ก็ถือว่ามันจะเล็กไปสักหน้อย วันนี้ก็เลยไปปะใส่ โอ้ เปิงใจ๋ตันที หันก็ถูกต๋า ถ้าเหมือนหนุ่มสาวก็หันปุ๊บก็ปิ๊งปิ๊งปิ๊งอะเนาะ ไปหันอันขันแก้วตังสามชุดใหญ่ แล้วก็มันสูงศรัทธา เหมาะพอดีพองาม ก็ถามเปิ้นว่าราคาเต้าหื้ออี้เนาะ เปิ้นว่าขายหื้อคนอื่นนี่ 3,000 ถ้าอาจ๋ารย์จะเอาก็เอา 2,000 ถ้าเอาแต๊ ลดลงมาแหม เป๋น 2,700 ว่าศรัทธา ลดมาแหม 100 ก็ตัดสินใจ๋เอามา ก็อู้กั๋นในกลุ่มอันร่วมตางสร้างบุญ ก็ปรากฏว่าคนตี้เปิ้นหันภาพ โอ้ อี่แม่ขอเป๋นเจ้าภาพตวยจิม น้องเป๋นเจ้าภาพตวยจิมนะ ก็มีคนเป๋นเจ้าภาพมา ราคา 2,700 บ่าเดี่ยวนี้ได้ 1,000 แล้วเนี่ยเนาะ แม่ย่าเลียบ วังสมบัติ เป๋นเจ้าภาพตวยมา 200 บาท น้องสมจิต อินทรวิจิตร เป๋นเจ้าภาพมา 300 บาท แม่จันสม เซ็นทองหลาง เป๋นเจ้าภาพตวยมาแหม 100 บาท แม่บัวคลี่ ทะโป เป๋นเจ้าภาพตวยมาแหม 100 บาท แม่บัวเลียว ใจอุด ปงไต เป๋นเจ้าภาพมาแหม 100 บาท แม่บัวลอย ปงเทพ เป๋นเจ้าภาพมาแหม 100 บาท แม่ถนอม นามวงศ์ เป๋นเจ้าภาพมา 100 บาท รวมกั๋นเดี๋ยวนี้เจ็ดคนได้ 1,000 แล้วนี่ ขาดแหม 1,700 บาทนะ ถ้าบ่มีใผเอาก็จะเอาคนเดียวนั่นแหละเนาะ แต่ว่าถ้ามีคน โอ้ อี่แม่ขอฮอมเต๊อะ ก็บ่ขัดศรัทธา แต่ว่าจะเอาเต้าเนี้ย 2,700 ก็ปอ กึ๊ดว่าวันนี้เนาะ จัดรายก๋านบ่ายนี้ครับ นี้คงจะเสี้ยงแล้วสำหรับขันแก้วตังสามนะ ศรัทธาจะเอาถวายไว้ในพุทธศาสนา เอาประดิษฐาน เอาใจ๊ตี้ศาลาหลวง ศาลาหลังใหญ่ ศาลาปฏิบัติธรรมของวัดบรรพตสถิตเนาะ ศรัทธา นี่แจ้งหื้อทราบเนาะ เล่าหื้อฟัง เพื่อจะได้อนุโมทนาบุญด้วยกั๋น เอาละ ศรัทธาเปิดสายรับสายแล้ว 0808844173 0808844173 เนาะ เบอร์นี้เบอร์เดียวนะ เบอร์อื่นไม่หลาย มีเบอร์อื่นอยู่ แต่ว่าใจ๊เบอร์นี้เบอร์เดียวในก๋านฮับสายเนาะ ของศรัทธาญาติโยม ใผจะร่วมด้วยช่วยกั๋นตรงนี้ก็เจริญปอนแจ้งมา โอ้ ต้านอาจ๋ารย์ อี่แม่ได้ยินเรื่องน้ำท่วม อี่แม่ต้องก๋านจะฮ่วมบุญฮอมบุญมา ก็เรียนเชิญเจริญพรได้เน่อ อาตมาภาพ อาตมาภาพก็จะได้จดจื้อเสียงเรียงนามไว้ ถ้าได้ครบแล้วก็จบข่าวเนาะ ถ้าเราไม่ชักจูงเพื่อนฝูงมิตรสหายเข้าสู่ธรรมะ ความเป็นเพื่อนมันก็ไม่มีราคาอะไร ความเป็นเพื่อนเป็นมิตรนั้นจะมีค่าก็ตรงที่การแนะนำเพื่อน ชักจูงเพื่อนเข้าสู่ทางที่ดีทางที่ชอบ เนี่ย พระมังคลาจารย์ปัญ นันทภิกขุ ศรัทธา 080 884 4173 080 884 4173 เน่อ ใผจะจ้วยเหลือน้ำท่วมตี้เมืองน่านก็แจ้งเข้ามาได้เนาะ แจ้งเข้ามา ถ้ามีข้าวสารอาหารแห้งนะ มาม่าปลากระป๋องอะไรต่างๆ จะเอาไปจ้วยเปิ้น โอ้ บ่มีตี้ฝากใผ อาตมายินดีเป๋นสะพานบุญเน่อ เขียนจื้อใส่กล่องใส่ลังไปเลยนะ เอาไปมอบหื้อศรัทธา หื้อได้บุญเต้าๆ กั๋นเนาะ จะไปวันตี้ 3 นี่เน่อศรัทธา วันตี้ 3 วันตี้ 3 เดือนสิงหาตี้จะเถิงนี้เนาะ ศรัทธาใผจะไปตวยก็แจ้งมา จะเอารถตู้ไปตวยนึ่งคันเนาะ แล้วก็รถตี้บรรทุกของไป บรรทุกของก็รถอาตมาคันนึ่ง รถคนอื่นอีก ก็คงจะมีหลายคันตี้จะไปตวยกั๋น ใผจะไปตวยกั๋นก็บอกกั๋นมาเน่อ ไปตวยกั๋นได้เนาะ ไปตวยกั๋น ร่วมด้วยจ้วยกั๋น ไปทำบุญทำตานตวยกั๋นศรัทธา โอ้ อ่ะ ปรากฏว่าน้องนัท น้องนัทบ่ได้ น้องนัทบ่ได้เกาะสัญญาณจากตรงนี้ โอ้ เสียราคาเลย จัดรายก๋าน 1 ชั่วโมง น้องนัท น้องนัทเอ๋ย อ่ะ ศรัทธาญาติโยม น้องนัท น้องนัทไม่ได้เกาะสัญญาณ เออ ก็บ่ได้ฟัง บ่ได้ฟังตะกี้เนาะ เออ เอา อันนี้ก็ได้ออกแต่อันหยังก็ ไลฟ์สดเนาะ ตางไลฟ์สดได้ยินอยู่เนาะ แต่ว่าตางวิทยุ